睇你滿面怒容，腰間掛劍，你係咪奉咗你母後之命都嚟殺我啊？我母子不難同心，兄弟如手足，何因你不那把？虎鳳困王令，有亦他難悲，他無生機。奉命到總喉嚨曾刺劍，由來骨那肉兩相特來施放出牢籠，幸望同望能走遠。你無名怎能為？我生子何足那冤？縱使天涯能去遠，茫茫恨海艱難填。慈母皇陵陪壯念啊，孝兒何忍獨那生我不願累己更累人，恨私放囚徒難見。王兄，我早有計劃㗎啦，我當你越獄之徒，然後將母後瞞天啦。二皇帝，就算我逃出牢獄，無法亡靈叩墓，也是枉然啫。王兄，王係最怕二皇叔嘅，你可以走到邊關，求二皇叔分清恩怨啦。二皇叔係噃，不過我天奴雖能脫險，怕難逃過封禁森嚴噃。王兄，我已經預備好一套御林軍衣服㗎啦，咁你就可以化妝逃走，掩人耳目啦。咁我更意思啦。我母後同國舅嚟緊嘅，你快啲扯啦！二皇帝，再見啦！你路上小心啊！我知道啦。你要做咩行晒出嚟啊？係我哋係奉天下之命㗎。快啲！王爺，你快出聲啦！佢已經越獄之徒啦，如果你咁冇用㗎，鬼用陳元夠去打咩？阿哥，我領兵追捕啦！佢兩個寧願餓到病，讓俾我食，我橫掂都係死㗎啦。唔係啦，
啱啱貪嗰件事，就算死，係仲一齊死啊！我都唔知，總之我發現點啊！佢真係狼心狗肺，而家唔知我要佢點呢？張爺，我牙
到邊關，啱啱二王爺去咗出巡，我又唔敢將我嘅身世講明，二王睇樹就幫人哋唔信，就怕泄漏咗出嚟，反為誤事，知道人哋生疏，我想揾事做又唔敢，我幫人識穿我嘅身份，我身上不明一文，不如求人知嘅。我唯有捱到二王翻嚟，先至算係啦。師姐幾七銀俾乞衣啦，大隻累累，好眉好貌，要做乞衣唔使師姐啦。我話使，等我俾幾厘銀佢啦。大隻累累，唔睇可憐。你估我躲懶揾事做咩？我唔敢啫嘛！太子黑直，個膊頭都俾人打爛埋，慘啦！二王爺出巡翻嚟，我見到佢有辦法啦。佢一定前呼後擁，睇我衣衫襤褸。點樣埋去見得到佢呢？有辦法，唯有難如來高座，冤仇洗雪殺奸邪，撕開衣袖作品章，腳破指頭相撞者。趕路回營喺度攔住路心，罪無可赦。請你手下留情，我難如告狀，求你斷知二王爺啊！既有冤情，衙門申訴，還我太大國還仲水土滔滔，膽心難如當架，你個啦！侍衛。我應如狼似虎，牛打老人。啟稟王爺，有個黑口，手執狀詞，口叫真天，難如高造，屢續不去啊！唔好答，有人難逃告狀。官話身為為民父母官，應該要為民解圍啊！人嚟，阿爺，阿爺，侍衛，用身冤人大將，啟稟王爺，真人已經暈倒，即下狀詞啊！只把狀詞呈上來。狀人銀盒，銀盒嘅本事，當今嘅全軍啊，都可以淪為黑考啦我想普天之下，同兵共戰者多，使來一看。為替無身冤，以書孝道，殺奸誅妖，以息國法事。人以血寫書，必有莫大嘅冤情。求分擔，齋眼沙一處。他有修神之人，終復慘事，西宮
我危危神狗，危危神狗啊！哎呀呀，雞飛獨吞鐵呀！看同班一高紅車，諸位，大把全軍招式咯！王日書，我細夜為情義，夜極難間呢，仍然有邊話留。我冇身壯，我在天路受苦，日夕短呢盼行得出那生天，卻為大嘅年齡幫我逃亡。變翻力呀王，點知你出巡難相遇，的終身嘅奔啊！只有流亡郊野後嫁回，破缽圓滿鬧王日書，起來起來！王日書，但非都是開人不淺啊！請你放心，我一定照責罵，縱為皇帝哀超而去，替你無辭身冤。不過可憐東宮娘娘，都是怕人亡花謝咯。相信我母後唔愛死都會嚇死嘅。我求義皇你都特出為元皇一通回朝，為我一手界天仇恨，我要手劈皇陵。希望我母還有失機一事，否則我都要將屍骸掘出，免為子弟紅蛇。好，你一同與我回營，更衣進食，然後起車。謝義皇。